สวัสดีสวีดัสยามมื้อเช้าครับพี่น้อง หน้าก็บ่ทันได้ล้าง โอ้ กล้องคืองามเด้อวันนี้ คนก็งาม เนาะ เตรียมออกเดินทางครับพี่น้องครับ ไปไหนหมานแน่มื้อนี้ เลี้ยงปิ้งไก่เลยเด้อ เอ้ย นี่เด้อ จัดว่าสิหมาน พ่อ เอ้ย หมานวะ พ่อได้ค่าน้ำมัน 5 บาทครับเบิดคืนน่ะ เอาก็ได้หน่อยว่าไงวะ เฮ้ย อะไรเท่าไหร่เนี่ย 26 บาทมื้อคืนนี่ ได้แล้วพูดต่อ ตีไข่แตกแล้ว หลังจากเมื่อวานบ่ได้ เมื่อวานบ่ได้จักบาท มื้อนี้ได้ 26 บาท เย้ ชอบได้ 80 มื้อ มีออกได้ 80 อ่ะ บาทเหรอ ไอ้เฮ็ดจังได๋ก็ยังบ่ได้นำเขา ไปเฮ็ดจังได๋ โอ้ย ก็ได้ร้องเพลงหนึ่งอันนี้ เดี๋ยวร้องเพลงหนึ่ง ดักอันผู้กองทหารอันนี้ โอ้ แต่ผู้ใหญ่หนึ่งมาขายเอามาให้ 20 บาท โอ้ เออ ขี้เหล้าบัดนี้อันมี 5 บาทมาให้ อีกผู้หนึ่งบาทหนึ่งเนาะ รวมแล้วเป็น 26 บาท มื้อคืนนี้รอดแล้วกูเอ้ย 26 บาทแล้ว เฮ้ย มื้อก่อนบ่ได้เด้ ได้มาม่าแล้ว ได้มาม่าแล้วมื้อนี้ 26 บาท บ่ติดลบแล้ว แหบสีได้จักบาทมื้อคืนนี่ ได้นอนโกนให้เขาฟังนั่นแหล้ว หมอลำบ่ทันได้ลำอยู่ หลับแล้วกองก้นขูดๆ ใช่ไหม แนมไปวันพุธแล้วกระสอบมาวางวันนี้ซะดอก นอนจังได๋ คนจังได๋นอนบ่คือกระสอบแท้ กระสอบเขา กระสอบปั้นไหม เออ มันคุ้มผ้าได้ดีนะ เฮ็ดอูหลูอยู่เนาะ เอ้า มื้อนี้ไป ไปนำกันคือเก่า ไปนำกันคือเก่า ยังก็อัน หน้าคำน้อย หน้าคำไห้ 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 เดี๋ยวสิไปบุกบ้านอันพิมพ์ ไปบุกบ้านพิมพ์หน้าคำไห้ มื้อนี้สิพาไปบุกบ้านพิมพ์หน้าคำไห้ ครับ เดี๋ยวนะ ไปเอารถออกก่อน รถเดินทาง เอารถออกก่อนสิ ครับ ออกรถก็บ่แพงดอกซุมื้อนี่ เออ ดาวน์หน่อยๆ ผ่อนหลายๆ ไป ออกเดินทาง เดี๋ยวอันไปเบิ่งอันหน้าเวทีก่อน เขาเก็บของแล้วล่ะบ่ น้องๆ กำลังล้างหน้าล้างตา ขึ้นรถขึ้นลา แหบสีไปนำกันคือเก่าแม่นบ่นี่ โอเค แน่ รถผู้ใดมานี่ ไปเดินหน้าไปขับรถบ่นี่ โอ้ พลขับตัวนี้ พลขับอ่อน พลขับอ่อน โอเค เอ้า พ่อจำ พ่อจำ ใจง่าย ขั้วไปใส่พ่อจำ พ่อจำสิง่าย ขั้วไปใส่ โอ้ยดอก นี่ตลาดตัวนี้ ตลาดตัวนี้กับข้าวเพียบตัวนี้ พระเอกฟก ครับผม แต่คือว่าประมาณแท้ พ่อคุยครับ พ่อคุยอยู่ตี้ เออ เออเลย หมานแท้ หมานแท้ มันละมักจมหมานอีหลีว่ะ เท่าไหร่เมื่อคืนน่ะ เมื่อคืนน่ะเท่าไหร่เมื่อคืนน่ะ บ่ได้จักบาท เมื่อคืนข้อยได้ 26 บาทเลยเด้อ ข้อยตีไข่แตกเด้อ คืนก่อนข้อยยังบ่ได้ เมื่อคืนบ่ได้จักบาทเลย มื้อบ้านนี่ข้อยได้ 90 บาทอยู่ แน่ เห็นบ่ล่ะ มันได้จากเจ็ด เอาเหมือกันสั่น เสมอกัน มื้อนี้ได้ 260 มื้อนี้จังได้ 700 อยู่ ป๊าด มื้อวานนี้จังหมาน บ่หากินตินี่ ขายมา โอ้ย มันมีพลาดบ่นี่ บ่ ตอนนี้ก็คือว่าขี่จนแปลน มองวัดหากินสั่นซะ ตอนคักๆ โอ้ย คักเนาะ บ่ละมักจม ว่าหนังนะ แต่ว่าคันไปอำนาจเจริญนี่ นั่งคอตกเสีย แน่ ว่ามันไกลหนึ่ง จะว่าก็อำนาจเจริญบ้านข้อย ข้อยก็ตก คอตกคือกัน แต่ว่าก็อันบ่ขี้ร้ายส่ำเมื่อวาน เออ อำนาจเจริญคันย่างขี้ร้ายก็ 40 50 บาทอยู่เด้ ว่าประมาณ อำนาจเจริญเจ้าเงินรวมเหมือนกัน มื้อนี้เจ้าบ่ได้เลยจักบาท บ่ได้เลยติ เอ้า เอา โอ้ หยังเนาะบัดนี้ โอ้ เพิ่นเอามาอ้าง เดี๋ยว 60 เดี๋ยว 60 โอ้ ช่วงตาบอดติเขาให้ ช่วงตาบอด บ่ได้เด้อ วางออกเดี๋ยวก็บ่ได้ วางออกจากนี่ก็บ่ได้ บ่ได้จักบาทเลย จากเจ๊บ่ขึ้นเลย ซ้ำกันกับข่อยเมื่อวานนี่ มีหมู่แล้วเว้ย จากเจ๊ข่อยบ่ขึ้นเลยว่า โอ้ย ไอ้หอยแล้วก็ย้อนหยอกกันหยอก โอ้ย อ๋อ คือเนาะ หาแต่ปัญหาพวกจะหยอก คือเนาะ บ่ตัดลงโลด นักเลงพอ เอ้า ได้ซื้อปิ้งไก่แล้ว น้ำเต้าหู้ก่อน ครับ น้ำเต้าหู้ กับครูระเบียบบ่ครับ โอ้ย คันบ่เฒ่าบ่ฮู้เด้นี่ มันต้องเฒ่าอีหลีเด้ น้ำเต้าหู้กับครูระเบียบนี่ เกิดทันบ่ แน่ บ่ทันซ้ำ แสดงว่าบ่ฮู้ บ่ฮู้นี่ บ่ฮู้ดอก ขนาดพ่อจำยังบ่ฮู้เลยน่ะ โอ้ย บ่แม่นดอก ก็บ่ฮู้ น้ำเต้าหู้ครูระเบียบมันบ่ฮู้นั่น พ่อจำนั่น บ่รู้อีหลี เดี๋ยวไปขออนุญาตไปเบิ่งหน้าเวทีก่อน เขาเก็บแล้วล่ะเนาะ วันนี้ก็จะเดินทางต่อนะครับ นาคำไฮนะครับ ไปบุกบ้านพิมพ์นาคำไฮกัน ไปไหน ไปไหนเนี่ย อะไรไปไหน อะไรไปซื้อน้ำเต้าหู้เหรอ เอาคือบูดแท้ บ่ได้ทิปติ อะ น้องชายเขาไม่รัก ยังกว่าเพื่อนกับบ้านเลย ยังย้ำเพื่ออะไรอีกทีนะ เออ เขาไม่รักเรา เออ เขาไม่รักเรา อันก็สิโพสต์ลงไปว่า เขาไม่มีใครรักเลย มานี่ไม่มีใครรักเลย เขาก็สิว่าได้บัดนี่ มันตายโลด มันทั้งเฒ่าทั้งบ่ทดไถ อันนี้เทิงผู้ให้เทิงบ่สนใจ ของเขาล่ะ ตายเลย เดี๋ยวก่อนสิไปหยอกเจ้าอยู่ ลงแล้วครับเวทีครับ เบิ่งบึ้งบัง เบิ่งบึ้งบังแล้วครับ ตู้ลำโพงก็ลงแล้วครับ ทำงานกันแบบรวดเร็วมากเลยนะครับ วันนี้นะครับ เพราะว่าเราก็ต้องเดินทาง น่าจะประมาณจักกิโลครับพี่น้อง ตัวนี้ไปหนองบัวลำภูนะครับ เดี๋ยวจับ GPS เบิ่ง น่าสิประมาณ 100 ฮอดบ่ โอ้ สายไฟ สายไฟ โอ้ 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 สายไฟ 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 ของสายไฟอันตรายมากเลย เออ เดินหน้าไป โอเค เกือบข่อยบ่อยู่นี่ตัวนี้ คันข่อยบ่อยู่นี่สายขาดแท้ อ่ะ ถอย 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 เดี๋ยวเบิ่งให้ เอา เอา แม่ใหญ่นั่นก็ดี เอา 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 โอ้ รถโยกอยู่แล้วก็หมุนเข้าไป อันตรายแท้ยายเอ้ย นี่แหละครับพี่น้อง ยามมื้อเช้าก็ต่างคนต่างเฮ็ดงานทุกอย่างทุกอย่างนะครับ แผนกไผแผนกมันนะครับ รถใหญ่ก็ถอยเข้ามานะครับ ย่างๆ กันนะครับ คนละแผนกนะครับ รถตู้น้องๆ แดนเซอร์นะครับ สองคันนี่ก็สิออกเดินทางนำก้นกันไปนะครับ ทั้งสองคันเลยนะครับ เอา ไปเด้อปู่เด้อ บัดนี้อำลาพาจากแล้วนะครับ ปีหน้าฟ้าใหม่นะครับ จั่งสิได้มาใหม่อีก คันเพิ่นได้เซ็นสัญญา คันเพิ่นได้จ้างต่อเนาะ ปีหน้าฟ้าใหม่ก็สิได้มาอีกเด้อปู่เด้อนะครับ เอา สำหรับมื้อนี้นะครับ ก็ได้ทำการแสดงเสร็จสิ้นลงไปนะครับ เก็บสิ่งเก็บของเดินทางต่อนั่นก็คือ บ้านนาคำไฮบ่นะครับเนาะ เออ แม่นแล้วเว้ย บ้านนาคำไฮ หนองบัวลำภูนะครับ สิได้ออกเดินทางครับ เอ้า ป๊าด ว่ามันเขาเจ้าจับสลากไปแล้ว บ่ทันไปตัวนี้ คนที่พูดไมค์เมื่อวานใช่ไหม ให้เชิญทางนี้เลยค่ะ ไม่หยังเด้อนี่ งงแงงงงแงงอยู่น่ะ เอาไม่หยังเนี่ย งงแงงงงแงงอยู่ เป็นหยัง ฮะ เป็นบ้า ค่ะ เป็นหยัง เป็นบ้า โอ้ย หัวกบหน่อยไหม คนจะได้มันคือหัวกบแต่คนป่าบ่นี่ ยังเอาติดหยังแนวนี่ โอ้ยเนาะ เออ เอา ไป ออกตามคนกันไปนะลูกเนาะ ฮะ ช่องสามหมอ ฟังสามหมอที่เราเคยก่อ ไปแล้วนะคนสวย นางงามเพิ่น เลิศ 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 เป็นมาลง ผู้ใดอยู่ในรถตู้ได้นี่ ป๊าด ป๊าดเถอะ ไปลูกไป เดี๋ยวพ่อไปก่อน เดินทางกัน ลูกๆ แดนเซอร์นะครับ บ่ได้ ไม่ค้าไม่ขายก็เก็บของเรียบร้อย ออกเดินทาง ไป ขึ้นรถเมือ ไป เดินทางเร็ว ตาผู้ชายติ ลูกๆ แดนเซอร์ ไป พี่น้อง ขออนุญาตครับ คลิปนี้เอาส่ำนี้แหละครับผม นะครับ เดินทางต่อ พ้อกันใหม่คลิปหน้าครับ ฮอดพุ้นจั่งว่ากันอีกเทื่อนึง เดี๋ยวลงคลิปให้ดูนะครับ ขอบคุณทุกท่านที่รับชมรับติดตามนะครับ รับชมรับฟัง YouTube ช่องจารย์หลอยครับ ขอบคุณครับ รวมทั้งเพจนำนะครับเนาะ เพจหลอย Channel ด้วยครับ ขอบคุณครับ